요한계시록 2장 10절 내가 죽도록 충성하라 그리하면 내가 생명의 관을 내게 주리라 내가 죽도록 충성하라 그리하면 내가 죽도록 충성하라 그리하면 내가 죽도록 충성하라 그리하면 내가 생명의 관을 내게 주리라 내가 생명의 관을 내게 주리라 내가 생명의 관을 내게 주리라 내가 죽도록 충성하라 그리하면 내가 생명의 관을 내게 주리라 내가 죽도록 충성하라 그리하면 내가 생명의 관을 내게 주리라 내가 죽도록 충성하라 그리하면 내가 죽도록 충성하라 그리하면 내가 생명의 관을 내게 줄이라 내가 죽도록 충성하라 그리하면 내가 생명의 관을 내게 줄이라 내가 죽도록 충성하라 그리하면 내가 생명의 관을 내게 줄이라 내가 죽도록 충성하라. 그리하면 내가 생명의 관을 내게 줄이라. 요한 게시록 2장 10절 말씀. 아멘.